ఈరోజు నేను మీకు పిల్లలలో వచ్చేటటువంటి జలుబు దగ్గు ఎలా ఒక్క రోజులోనే తగ్గించాలో చూపించబోతున్నాను. ఇది చాలా ఎఫెక్టివ్గా వర్క్ అవుతుంది. ఒకసారి దీన్ని ఎలా తయారు చేయాలో చూద్దాము. దీనికోసం కొంచెం తేనె, కొన్ని తమలపాకులు, ఒక గుప్పెడు తులసాకులు తీసుకోవాలి. అలాగే రసం తీసుకోవడం కోసం ఒక గిన్నె. ముందుగా స్టవ్ వెలిగించి దాని మీద ఒక మూత ఉంచి ఆ మూత మీద 3 తమలపాకులను ఉంచాలి. మూత కొంచెం సెగ అయ్యాక తమలపాకులను ఈ విధంగా ఉంచుకోవాలి. కొంచెం తమలపాకులు సెగ తగలగానే స్టవ్ ఆపేసి తమలపాకులను తీసుకోవాలి. చూసారుగా, ఈ విధంగా తమలపాకులు కొంచెం సెగగా తగిలితే చాలు. ఇప్పుడు సెగ చేసినటువంటి 3 తమలపాకులను ఈ విధంగా వేళ్ళతో నలిపి రసం పిండుకోవాలి, రసం తీసుకోవాలి. ఫస్ట్ టైం ట్రై చేసే వాళ్ళకి కొంచెం కష్టంగానే ఉంటుంది. ఈ విధంగా ఒక 5 to 6 డ్రాప్స్ వరకు తమలపాకుల రసాన్ని కలెక్ట్ చేసుకోవాలి. తులసాకులను కూడా రసం తీసుకోవాలి. తులసాకులతో రసం తీయడం కొంచెం కష్టంగానే ఉంటుంది. సో దాన్ని అరచేతిలో వేసుకొని బాగా నలిపి తర్వాత పిండినట్లయితే రసం వస్తుంది. దాన్ని కూడా ఒక 6 డ్రాప్స్ తీసుకోవాలి. తులసాకులు మరియు తమలపాకుల రసాన్ని సమపాలల్లో తీసుకోవాలి. తులసాకులు 6 చుక్కలు, తమలపాకుల రసం 6 చుక్కలు తీసుకోవాలి. ఇప్పుడు దీనికి ఒక 6 చుక్కల తేనెను కలపాలి. మూడింటిని బాగా ఈ విధంగా వేలుతో రంగరించి పిల్లలకు మందులు వేసే పిల్లర్ తీసుకొని దాంతో ఒక 6 డ్రాప్స్ వరకు కొలుచుకొని వేసినట్లయితే పిల్లలకు ఒక్క రోజులోనే జలుబు దగ్గు అనేవి తగ్గుతాయి. కొంచెం ఎక్కువగా తరువాత అలా ఒక రోజు వేస్తే చాలు. ఒకవేళ తగ్గనట్లయితే మళ్ళీ రోజు ఒక్కసారి వేయండి. ఇది 5 నెలల పిల్లల నుంచి కూడా వేసుకోవచ్చు. కొంచెం పెద్ద పిల్లలు అయితే 1 డ్రాప్, 10 డ్రాప్స్, 1 స్పూన్ అలా కూడా వేసుకోవచ్చు. ఒక 1 ఇయర్ పిల్లల వరకు 10 డ్రాప్స్ అలా వేయవచ్చు. సో చూసారుగా, ఇది చాలా ఎఫెక్టివ్ హోమ్ రెమెడీ అండి. ఖచ్చితంగా ట్రై చేయండి, చాలా మంచి రిజల్ట్ ఉంటుంది.